లా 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 లా. హుహుహుహు. ఆహాహాహా. ఓహోహోహో. లలలలా. ఆహా. ఓహోహో. రాళ్ళల్లో ఇసకల్లో రాశాము ఇద్దరి పేర్లు, కళ్ళు మూసి చిన్నగా కలిపి చదువుకో ఒక్కసారి, కలలలోన తీయగా గుర్తు తెచ్చుకో. రాళ్ళల్లో ఇసకల్లో రాశాము ఇద్దరి పేర్లు, కళ్ళు మూసి చిన్నగా కలిపి చదువుకో ఒక్కసారి, కలలలోన తీయగా గుర్తు తెచ్చుకో. అందాల నటుడు బాలకృష్ణ తన జనకుని వలనే జానపద, చారిత్రక, సాంఘిక, పౌరాణిక సినిమాల్లో అద్భుతంగా నటించగలిగే సత్తా రాణించారు. బోయపాటి గారు, బి గోపాల్ వంటి దర్శకులు యువ ప్రేక్షకుల కోసం నిర్మించిన బాలకృష్ణ గారు నటించిన యాక్షన్ ఓరియంటెడ్ సినిమాల్లో పాటలు మీరు ఒకసారి అబ్జర్వ్ చేస్తే సాహిత్య సంగీత పరంగా చాలా గొప్పగా ఉంటాయి. ప్రభుదేవ, లారెన్స్ వంటి ప్రసిద్ధ నృత్య శిక్షకులు యువరత్నలోని నాట్యకలను బయటికి తీశాయి. తన తండ్రి వలనే యువరత్న తన సినిమాలలో బాలీవుడ్ సినిమా హీరోయిన్లను చాలా అందంగా చూపించారు. ముఖ్యంగా డాన్స్ ఓరియంటెడ్ పాటలలో. సమరసింహారెడ్డి చిత్రంలో అంజలా జావేరితో అందంగా నర్తించిన తీరు సర్వాంగ సుందరంగా ఉంటుంది. చూపు తిప్పుకోలేం. నిజంగా ఈ పాట సిరివెన్నెల గారి సాహిత్య కళ నుండి అద్భుతంగా ప్రవహించినటువంటి ఒక మధురమైనటువంటి గీతం. ఆహా ఆహా ఆహా. అందాల ఆడబొమ్మ ఎంత బాగుంది ముద్దు గుమ్మ, అట్టాగా చూడకమ్మా కందిపోతుంది కన్నె జన్మ. పుచ్చెడ కోనల్లో నా కన్ను చిక్కుకుంది, రక్షించు నన్ను చప్పునా. గుప్పెళ్ళు దాటుతున్న గుట్టు గుప్పు మంది, కవిస్తే కట్టు తప్పనా. అందాల ఆడబొమ్మ ఎంత బాగుంది ముద్దు గుమ్మ, అట్టాగా చూడకమ్మా కందిపోతుంది కన్నె జన్మ. ఇయ్యాయియే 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 ఇయ్యాయియే. చెప్పుకుంటే తప్పు లేదే, ఉప్పు తిన్నా నీ ఒంటి అతనా. తప్పుకుంటే ఒప్పుకోదే,
నిప్పులాంటి నీ కొంటె వేదన నేనుంది అందుకేగా ఏమైంది ఇంతలోగా కానుంది మంచిదే ఎలాగా కాబట్టి కందిరీగా నీ కాటు అందుకోగా లేచింది వన్నె కన్నెతిగా వందేళ్ల సందిళ్ళ పందిళ్ళు వేయించనా అందాల ఆడబొమ్మ ఎంత బాగుంది ముద్దుగుమ్మ అట్టాగా చూడకమ్మా కందిపోతుంది కన్నె జన్మ ఆహా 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 సున్నితంగా చూసుకుంటే సొమ్ములన్నీ నీ చేత పెట్టనా నిబ్బరంగా నమ్ముకుంటే కౌగిలింత నీ మూత పెట్టనా వంపుల్ని లెక్కబెట్టి ఒక్కొక్క ముద్దు పెట్టి నీ ప్రేమ నారు నాటిపోవా ముద్దుల్లో నానపట్టి ఒళ్ళంతా పూత బట్టి నిలువెల్ల మల్లె తోట కావా గంధాలు చిందేల అందాలు పండించవా అందాల ఆడబొమ్మ ఎంత బాగుంది ముద్దుగుమ్మ అట్టాగా చూడకమ్మా కందిపోతుంది కన్నె జన్మ పుచ్చెడ కోనల్లోన కన్ను చిక్కుకుంది రక్షించు నన్ను చప్పున ఉప్పెళ్ళు దాటుతున్న గుట్టు గుప్పు మంది కవిసెకటు తప్పనా అందాల ఆడబొమ్మ ఎంత బాగుంది ముద్దుగుమ్మ అట్టాగా చూడకమ్మా కందిపోతుంది కన్నె జన్మ. ఉదిత్ నారాయణ్ గారి మధురమైన కోమల గానం మహాద్భుతం. కొంత వయలెన్స్ ఎక్కువగా ఉన్న సినిమాలలో కూడా మధురమైనటువంటి గీతాలు అన్ని రకాల ప్రేక్షకులను ఆకట్టుకునేలా చేసింది బాలకృష్ణ సినిమా ప్రయాణం. భావోద్వేగాల ఆర్ణవం సిరివెన్నెల గారి మనసు. అందమైన, సహజమైన, నిజమైన మానవ స్పందనలు అక్షర రూపం ధరిస్తాయి ఆయన సాహిత్యంలో. తెలుగు ప్రేక్షకులు చేసుకున్న అదృష్టం ఏమిటంటే ప్రపంచవ్యాప్తంగా వస్తున్న సినిమాలు వాటి విభిన్న తరహాలు, ధోరణులు, స్వభావము, రకాలు, వాటితో పాటు దర్శకుల యొక్క అభిరుచి, నైపుణ్యం మరియు సక్సెస్ రేట్ను దృష్టిలో ఉంచుకొని మలచినటువంటి తెలుగు చిత్రాలు ఒక కొత్త శకానికి అద్దం పడతాయి. దేశం నలుమూలల దర్శకులు ఆ ప్రాంతాలలో సామాజిక, ఆర్థిక, సంస్కృతిపరమైనటువంటి పరిస్థితుల ఆధారంగా అనుగుణంగా తీసినటువంటి సినిమాలు తెలుగు సినిమాలలో ప్రతిఫలించాయి. ఇట్స్ ఎ కాస్మోపాలిటన్ మిక్స్చర్, గ్రేట్ అడాప్టేషన్. పౌరాణిక సినిమాలకు కేవీ రెడ్డి, కమలాకర కామేశ్వరరావు గారు నిజంగా ఎన్టీఆర్ గారి దేవుడు, మీకు తెలుసు. అది చాలా లోకోత్తరమైన సుందరంగా మలిచారు. ఈ వీడియోలో వివిధ భాషలు, ప్రాంతాల నుండి దర్శకులు తీసినటువంటి చిత్రాల
స్వభావం, తెలుగు చిత్రాల మీద వాటి అందమైన ఎఫెక్ట్ మీ ముందుంచదలుచుకున్నాను. కళాత్మక సినిమాలలో మూలస్తంభం ఎన్టీఆర్ గారు. ఆయనను దృష్టిలో పెట్టుకొని బాలకృష్ణ సినిమాలలో వైవిధ్యాన్ని వివిధ పాటల ద్వారా విశ్లేషించడానికి ప్రయత్నం చేస్తాను. ఏం వానో తడుముతున్నది, ఇది ఏం గాలో తరుముతున్నది, చటుమాటు దాటి అవి ఇవి చూసేస్తుంది, ఏం వానో ఉరుకుతున్నది, ఇది ఏం గోలో ఉరుముతున్నది, ఆటపాట చూపి అటు ఇటు లాగేస్తుంది, ఏం వానో తడుముతున్నది, ఇది ఏం గాలో తరుముతున్నది. చినుకుపడు క్షణమేదో చిలిపిసడి చేసింది, ఉలికిపడి తలపేదో కలలగడి తీసింది, వానమ్మ వాటేస్తుంటే మేనంతా మీటేస్తుంటే, ఇన్నాళ్ళు ఓరగదాగిన వయ్యారం హోరున పాడెను శృంగారం, ఏం గాలి కొట్టిందో నీ దారి పట్టింది, ఏం వానో ఉరుకుతున్నది, ఇది ఏం గాలో తరుముతున్నది, మనకు గల వరసేదో తెలిసి ఎదవలచిందో, మునుపు గల ముడి ఏదో బిగిసి జత కలిపిందో, ఏమైందో ఏమోనమ్మ ఏనాడో రాసుందమ్మ, ఇన్నాళ్ళు ఉడుకున ఉడికిన విడియాలు ఒడుపుగా ఒలికెను చెలికాడు, నా చూపు వచ్చిందో